Liam Burke went to retrieve you, and you were gone. How? I'm sleepwalking. Step away! Right now! You've 3 seconds till I pull. I have better reflexes. And you're a marksman. Okay. 제게 시점으로 시작하죠. 저 둘이 싸우는 시점부터 시간을 멈추고 나가서 도망갑니다. 요 두 개를 가지고 We know Beth Wilder assisted you in some manner. Then I'm guessing you know the rest. No. Because everybody 얘는 의아한 거야. 모나크 직원이 자신을 잡아갔는데 얘가 풀어주니까. 베스란 여잔 도대체 무슨 이 세상의 천사인가? 그렇죠. I didn't have a clue where I was or why. Never questioned it because it didn't feel real. 도대체 저 여자는 누구일까? 진짜 천사도 아니고. 아 이게 크로노 원천이구나. 자 이게 이걸 먹게 되면 업그레이드를 할 수 있는데 여러 가지 것들 업그레이드 할 수 있는데 1회차 때 해봤지만 굳이 그렇게까지 이거 업그레이드 많이 할 필요 없어. 내가 추천하는 플레이는 그냥 있는 것들만 보면서 먹어도 무방하고 못 먹어도 무방하다라는 거. 많이 안 먹어도 게임 자체가 아이템을 찾아 나가는 순간부터 재미가 없어요. 개인적으로 이런 게임은 정말 신나게 스포츠카를 타듯이 즐겨주길 바라기 때문에 저 같은 경우에는 별로 그렇게 템을 많이 안 먹었습니다. 스킬 별로 안 찍었어요. 그렇지만 전혀 어려움 없었고. Why am I here? 이걸 누가 여기다 그렸을까? Only way forward. 나간 수밖에. 자, 저거를 파괴합시다. 와우. 일로 가고. 자, 그 다음에는 어허. 여기로 와서 이쯤에서 이제 이걸 복원할 수가 있어. 이런 식으로 그럼 이제 이걸 밟고 지나갈 수 있는 거야. 어때요? 참 쉽죠? Okay. Doesn't last. Noted. 여기서 하나 느낄 수 있는 건 시간을 되돌릴 순 있지만 그 상태를 유지해야 하는 데는 한계가 있고 결국 원 상태로 못 만든다는 거. 다시 결국 무너진다라는 거. 한 번 무너진 건 변하지 않는다라는 거. 꼭 끝은 결국 무너진 그대로 된다라는 거죠. 난 여기서 느꼈던 게 이 게임이 그걸 말해주려고 한 게 아닌가 느꼈어. 과거는 절대 바뀌지 않는다. 그런 걸 좀 게임에 담고 있는 게 아닌가 그런 생각도 들었어. But part of me wanted to put a fucking bullet in his head before he could open his mouth. Want us to send additional teams to search for Joyce? Negative. Focus efforts on disposing of those witnesses. Is this the last of the witnesses? No. Reaper team's finishing up. 역시나 이번에도 주인공은 didn't expect to be leaving the university with the kill list. 진짜 오지게 문을 이상한 데만 여신다 진짜. Who exposed the campus to Joyce is here. 빠르게 정리합시다 이거. 헤드샷. 도망쳐. 좋아서. 과연 주인공이나 리암이랑 싸우면 누가 이길까? 오케이. 이것도 있잖아. 아, 이거 진작에 이걸 한번 했었어야 됐는데 이거. 와 이거 했으면 대박이었네. 애들 상당히 많네요.
바로 옆에도 있네. 머리 내밀어. 다시 한번 내밀어. 이 자식 봐라. 시간을 지배하는 자. 아하. 야무지게. 아우 좋아요. 다 제거했나? That's for Will. 미래 복수다. 아 그러고 보니까 이 형이 불 타 죽었죠. 그래 그래 그래. 야 샷건도 같이 하나 장비합시다. 어 이쪽 아니고요. 이제 일로 가야 되는데. 자 저기로 가려면 이 엘리베이터를 작동시켜야 되는데 이 엘리베이터가 바로 또 작동을 하지 않습니다. 눌러보면. 그러면 이제 발전기를 찾아야 되는데 대체로 거의 대부분 모든 BJ분들이나 유튜브 크리에이터분들 모두 다 그리고 PD분들이 거의 다 여기 들어와서 1차적으로 검색을 할 건데 이 게임이 리뷰도 그런 리뷰가 많지만 항상 단서와 퍼즐에 푸는 열쇠는 장소가 조금 다른 데 있다. 정말 뜬금이 없어. 그런데 있을 거라 생각을 하는데 전혀 떨어져 있는 곳에 있는 거야. There we go. 이건 약과야. 게임하다 보면 진짜 위치가 동떨어진 그런 곳이 많아요. Hello? 주변에서 찾으면 안 돼 사실. 이 뭐 이 선을 따라가서 찾긴 찾을 수 있지만 자신을 구해주려고 했었던 베스네 베스 천사네 천사. 폴세린 근처에 드라이독이 Paul's at the dry docks. And that's where I'm headed. No. Jack, the fracture is our only priority now. Time is ending. Will said he... Will's dead. My best friend came back a goddamn monster. He knew this would happen. He prepared for it. But Paul's the key to understanding all this. And I'm gonna find him. They both know that if you find Serene, you're not gonna be asking questions. 세요. 일단은 뭐 천사가 하는 대로 해야지 뭐. 살려줬던 은인이니까. 자 창고에서 나갑시다. 초능력 없으면 리암 이기실 것 같지? 충분히 그럴걸. 나는 솔직히 리암이 주인공 같아. Paul was at the dry docks in the distance. I recognized the place. William had a workshop in that industrial area for years. I knew that couldn't be a coincidence. 어허 저기까지 가야 되는구나. 깜짝이야. 어 뭐야 대학생들 잡았나? 아니면 저건가 본데? 모나크 안 좋다고 시위하는 그런 애들 잡은 것 같은데. Is it the firing pin again? 와. 어, 들켰다. 야, 일단 쟤부터 구해. 자, 시간을 멈추게 하고 자, 머리에 구멍 한번 내주고 이 친구도 머리에 구멍 샷건으로 한번 크게 내주고 12개 정도. 어, 됐어. 들어가고요. 아, 모나크라는 회사 진짜 안 될 회사죠? 택시 기사? 아, 데려다 줬던 애구나. 아, 그때 납치당했나 봐. How'd you get free? I'm still figuring that out. 대박이네. 와. 에이, 아이고. Keep fighting.
Those were my last words to her. 에미인가 에일인가 뭐 그랬잖아요 이름. 얘 죽었다. We're not here to talk about Amy Ferrero. 에이미 에이미. 이럴 수가. 제가 죽였습니다. 에이미 내가 죽였어. 내가 죽이라고 선택지 눌렀어. 1회차와는 다른 결말을 위해서 사고사였습니다. 어쩔 수 없는 저는 모르는 Look, 일이에요. I need to get to the dry docks. Do you know how to get there? Dry docks. Yeah, I think I know the way. Whatever you need, I got your back. 야, 나와. 아, 여는구나. 운전만 해가지고 힘이 없나 얘가. We gotta make it through that building to get to the dry dock. Thank Christ you're okay. What about that guy you went to see at the campus? Did he get out all right? No. 그자는 지금 현재 신이 됐소. This is messed up, man. I trusted Monarch. We can't let them get away with this. 죽을 뻔했는데 정의가 많이 불타네. There's got to be a gate doohickey around here. I'll take a look. 이걸 또 가는 방법을 찾아야 된다. The world's got to know what happened here. They will. I'll make sure. Yeah. I'm going WikiLeaks on these assholes. 이거 PC는 윈도우 10만 가능합니다. I gotta figure out how WikiLeaks works. But then, okay. Hey, the gate's open. Okay, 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 okay. 치사하게 지만 가네. Okay, gate's closing too fast. 이런. Not necessarily. 어쩔 수 없구만. 내 능력을 보여주는 수밖에. 놀라지 마시오. So, shit. What are you? Some kind of goddamn X-Man? 나 X-Man이야. Okay. Don't panic. It's freaking sick, man. 흥분하네. All right. Not the reaction I expected. I knew this kind of crap existed. Driving a cab, I've seen some stuff, man. I'm just glad you're on my side. So you're like a government experiment. Did they tell you what's going on here? I only know what my brother told me. Time is breaking down and Monarch is involved somehow. It's locked. There's got to be another way inside. 자, 일로 들어가야 되는데 잠겼기 때문에 다른 길을 찾아야 됩니다. Looks like there's an open window up above. 자, 보면 이런 식으로 노란색이 돼 있는 부분이 있어. Wait here. I'll try. 이런 데가 길입니다. 처음에 좀 가기 힘들죠. Man, this place gives me creeps. 그다음 일로 오면 여기 위에 아이고. 이런. 저 위에 보면 스키 포인트를 먹을 수 있는 템이 있어요. Radiation leaks to ghost stories. Personally, I think this place is haunted. 니암이 만약에 주인공이고 힘을 얻었다면 진짜 엄청 무시무시했을 텐데. 자, 그 다음에 바로 업그레이드를 하나 합시다. 자, 시간 정지. 시간 정지의 지속 시간 증가하면 끝나기 전에 더 많은 탄환을 모아드릴 수 있다. 내가 봤을 땐 이걸 합시다. 이게 나중에 보스 만날 때 많이 쓰니까. 자, 저기서 템을 먹고 바로 일로 오면 돼. 이렇게 돌아서 저기까지 가는 거예요. 하는 김에 공략도 조금씩 하겠습니다. 퍼즐에 대해서 잘 모르는 분도 있기 때문에. 다음판 아프리카 채팅 좀 많이 합시다. 오우. 와우. Yeah, it's definitely a theory. 이렇게 무너졌을 때는 다시 복원하고. 자,
혹시 모르니까 빠르게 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 지나갑시다. 다시 무너질지도 모르니까요. 오케이 됐어. 들어왔고. Maybe I could boost you up to that window. Now to get to that door. No. I was starting to get a little antsy out there. 들어와. All right. Where are we going to next? Oh hey, there's a map over here. 택시 기사여서 그런가 길 같은 거 잘하네. 보면 나나 이렇게 지도 조사하기. Security's tight. We might have to head through that area called Ground Zero to get there. That's the 그라운드 제로로 가야 된다고? Your bro. You think he's 그라운드 제로에 이 형의 작업실이 있다네. I'm going to find out. You should stay here for now. I have a feeling the next part's going to get messy. Yeah, I don't do messy. All right. I'll guide you to the dry docks from here on the radio. Channel 3. 오케이. 문 열어 준다. 딱 봐도 그라운드 제로는 위험 지역 같은 느낌이 확실히 나는데 여기에 가야 되다니. 와우. 야, 모든 BJ, PD, 유튜브 크리에이터들이 원하는 그런 컴퓨터의 조합이지 않을까 싶습니다. 듀얼 모니터도 아니고 3 모니터. 와, 지리네 이거. 야, 이 정도면은 거의 약간 좀 그 뭐냐 그 항공모함 같은 느낌 뭔가. 그치, 뭔가 배에서 조정하는 그런 느낌 같을 것 같아. 기분 개 좋을 것 같다. 그렇죠. 지금 제 방송하면 어떻게 방송상은 어떻게 되냐? 지금 보이나? 얘 있고 그 왼쪽에 있는 애 있고 그 다음에 가운데 있는 데까지는 있어. 이렇게. 그리고 오른쪽이 이제 없어요. 근데 조만간에 한 대 더 넣을 것 같아. 진짜. 왜냐면 그만큼 또 게임이 고사양이 되면. Still no word on Joyce's location. Yeah, heard his brother scream like a bitch. 어떻게 될지 몰라요. 하나가 더 넣을 수도 있어 진짜. 나중에 유튜브도 방송하게 되면 아프리카랑 유튜브 다음 팟 세 개를 한 컴퓨터에서 돌릴 수는 없기 때문에 아마 두 개로 나눠서 한 개 한 개씩 나눠서 돌릴 수도 있고. 진짜로. 자, 시간 폭발. 그래, 이걸 드디어 배웠구만. 내가 가장 좋아하는 기술이야. 가장 잔인한 기술이지. 좋아. 가라! 지린다. 글쎄, 유튜브에서 확인하면 어느 정도 진행했는지 아실 수 있고요. 게임에 대한 궁금한 것들은 유튜브로 보시기 바랍니다. 엔딩까지 다 업로드 해놨으니까 1회차는. Nick, are you there? Talk to me. Where am I going? That warehouse is split into two halves. Find the exit, take the alley to the other side, and let me know when you're there. All right. Uh-huh. 여기 퍼즐 있었던가? 그냥 가면 되나? 이거 어떻게 갔더라? 여긴 막히는 구간 따윈 없었는데. 가만 있어봐라. 아, 그냥 이렇게 나가네. 아이고. 그치. 그래, 여기는 퍼즐 따위가 없었단 말이지. 뭐죠? 이건 뭐지? 이 귀염이 뭐야? 어? 방금 저 캐릭터 사채업 광고에서 본 거 같아. 오, 드디어 나오셨네, 나오셨어. 아, 드디어 나오셨네, 나오셨어. 이거는 시간을 제어한 다음에. 위험하다, 위험하다, 위험하다. 확실히 위험해. 됐다. 죽었다.
와우. 저 덩치 큰 자식은 좀 긴장해야 돼. 오케이. 아니야 아니야. 이거? 이거 한번 써봐? 어, 탄약이 맞네. 좋았어. 오, 야, 이 총 좋은데? 이 총 괜찮은데, 이거? 와, 머리를 맞는데도 안 죽네. 그렇다면 여기를 맞으면 살까 죽을까? 어, 그렇지. 가야지. 어, 저긴 가야지, 응다. 여기쯤이었나? 수류탄 그 두 마리 엄청 센 놈 나오는 데가. 더 가야 되나? 어, 너 딱 거기 있어라. 어. 아, 쓰러지는 자세도 장난 아니었어, 아까? 아, 여기구나. 여기가 좀 빡세. 어, 여기가 좀 생각보다 오냐? 어, 야무졌다. 개야무졌네. 야무졌어, 야무졌어. 여기 분명히 덩치 나오는데. 이거밖에. 역시 나오네. 어우, 저 무서운 자식. 와. 와, 대단하다, 대단해, 진짜. 200몇 발 있었던 총이 벌써 이거밖에 안 남았어. 말도 안 돼, 이거. 야, 총알이 지금 뭐야, 이게. 그렇지. 살았냐? 살았어. 오케이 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 오케이. 패드. 패드로 총 쏘면 쉽지 않아. 손맛이 있지만 힘들죠. 보안 장치를 끄라는데. Like he said. Got to follow the squiggly line. 구불구불한 선을 따라가라. 이걸 따라가야 되나? 이걸 따라가면 뭐가 나오지 않을까 싶은데. 여기네. 자, 이 위로 가야 되는데. 이거 잠깐만. 아. 오케이. 과거로 돌려서 문이 열린 상태로 만들 수 있네. 하, 진짜 지린다. 이거다. 오케이. Security's down. 오늘 배틀본 하나요. 글쎄요, 오늘 배틀본 안 할 것 같아요. 노돌리님이 합방을 거절하셨어요. 형 따위랑은 수준이 안 맞아서 안 한대. 노돌리님께서. 는 페이크고. 배틀본이 생각보다 안 맞는데요, 자기랑. 나는 재밌게 했거든요. 야야야, 큰일났다. 어? 이거 뭐야, 덩치 자식 아닌가 이거? 어? 야, 진짜 큰일났다. 잠깐만, 지금 총알 너무 없는데. 총 바꿔, 총 바꿔.